ప్రమిళ అక్కకు థ్యాంక్స్, మా వివిఆర్ విక్రమ్కి సపోర్ట్ చేసినందుకు. ఒక్కసారి హాయ్ చెప్పండి. హాయ్. ఓకే రైట్. హాయ్ ఫ్రెండ్స్, నేను చేపలు తీసుకోవడానికి వచ్చాను. ఇక్కడ వర్షాకాలంలో మనకు కొన్ని స్పెషల్ చేపలు కనబడతాయి, కొన్ని స్పెషల్ చేపలు వస్తాయి వర్షాకాలంలో. ఇప్పుడే అడిగి తెలుసుకున్న విషయం ఏంటంటే పరికలు, కొడుకలు, జల్లలు, చందమామలు ఇవి ఓన్లీ వర్షాకాలం, ఈ ఆగస్టు సీజన్, జూలై సీజన్ మాత్రమే వస్తాయి. అవి తింటే ఏ రకంగా బలం ఉంటుందో, మన పూర్వీకులు ఎంత బలంగా ఉన్నారో ఈ కాలంలో ఈ చేపలు తినే బలంగా ఉన్నారన్న విషయం ఇక్కడ ఒక అమ్మని అడుగుతూ తెలిసింది. పేరమ్మా? ప్రమిళ. ఓకే ఓకే అమ్మా. ఇప్పుడు మీరు కోస్తున్నది ఏంటిది? పరకలు. ఇవి ఇప్పటి కాలంలోకు ఏం తింటే బలం అమ్మా? ఏ చేపలు తింటే బలం? ఈ చిన్న చేపలల్లా కొడుపలు తింటే బలం అన్నట్టు. మీరు అప్పుడు తినేవాళ్ళ? అప్పుడు రొయ్యలు కూడా బలమే. ఇప్పుడు చేపలు ఎన్ని రకాలు ఉంటాయమ్మా మొత్తం? పరకలు, చందమామలు, కొడుకలు, జల్లలు, 4 తీర్ల. ఇలా ఏ ముళ్ళు ఉంటాయి? ఏవి ముళ్ళు ఉంటాయి? కొడుపల ముళ్ళు ఉంటాయి, ఇలా ముళ్ళు ఉంటాయి, పరకల ముళ్ళు, జల్లెల్లో కూడా ముళ్ళు ఉంటాయి. జెల్ అంటే ఇది, అది జెల్. ఇవి ఏ సీజన్లో వస్తాయి ఎక్కువ జల్లలు? ఇప్పుడే అదే ఆగస్టు వానాకాలంలో వస్తాయి ఎక్కువ. మళ్ళీ వేరే కాలంలో కనబడే. పచ్చి రొయ్యలు అంటారు కదా, మరి ఆ పచ్చి రొయ్యలు కూడా బలమేనా? బలమేనా? ముళ్ళు కూడా ఉండదు. ఇప్పుడు ఈ వర్షాకాలంలో వచ్చే చేపలు మాత్రం ఈ 4. ఈ 4 మాత్రం కంపల్సరీ అందరూ తినాలి, రుచి చూడాలి. సో ఫ్రెండ్స్, మీ దగ్గరలో ఉన్న ఇక్కడ ఫిష్ మార్కెట్కి వెళ్ళి ఇప్పుడు ఈ వర్షాకాలంలో వచ్చే చేపలు మాత్రం మీరు 100% టేస్ట్ చేయాలి. ఈ కాలంలో వచ్చే చేపలు మాత్రం తిని మీరు ఎంజాయ్ చేయాలని కోరుకుంటున్నా. ఈ ప్రమిళ అక్కకు థ్యాంక్స్, మా వివిఆర్ విక్రమ్కి సపోర్ట్ చేసినందుకు. ఒక్కసారి హాయ్ చెప్పండి. హాయ్. ఓకే రైట్.